悠爱忧匆匆的心事，强强空地该按公度，想爱条条老你讲也早故事。条悠爱忧发酵的心事，总得打杂一出一落，一早早的暗讲，不是按心说。发酵以后就天亮，医疗暗讲，天父轻便是紧冲，将颜色混水含含，等你是心酸爱，老老交交归通旁，等开红条油啊伫面向。匆匆的心事，强强空地该按公度，想爱条条绕你讲也早故事。条有爱有发酵的心事，总得打仗一出一落，一早早的按讲，不是按心说，一早早的按讲。是安心说。喂，海王啊，真应该地设的，也很专门。来讲哦，你做了本忘记奖励人哦。重新开始。关你小事哎！怎么安尼讲呢？太太，来呀！根本呢哦，迄神法枪，有好消息哦。范生啊，范生，根本现我来台北第3站夜，一下我先同大家讲，我真派业务员呢。皆さんありがとうございます。唔肯定哦，我喺台北都唔会安顺啊。阿福。我哋台北第一个朋友，罗章。不是哈希啊。迄个哥啥？罗章同阿布山。どういたしまして。罗章。K 个字啥？ありがとうございます。罗章，本来要3斤哦，唔会听讲的哦。喂，我跟你讲啊，虽然欠我钱quite多，但系喺罗章哦，本来所在迄，ありがとう。最重要的，那有啥？ありがとうございます。多枪某一回事同来冲洗，本来也好做咧企图也讲法。哎呦！那我讲，多枪，当日本来说。哈？啊，空嘛嘅啊，扮我本颜色啊。没人喺讲当日做本来说啦。爱发誓，因来因好说咧。假因你加上去同情，赶紧带你有力度。喂，你条裤我哪会去开啦？有样哦。哦。ありがとうございます。三爸，不是。老婆，那位啊。来来。哦。给。咩啊？呀，都要跳有矮杀身皮，买装起买啦。错唔对啦，老婆，我连出货我一本公司底诶。老爱讲赢公司嘅皮价，
我手用几十家私买本，甲超平庸的啊。问题迄我无钱好买，公司你无可能输贵去啊。因为我再个80本，80。迄钱的问题啦，阿婆。我恁公司吼，迄办业绩的，我同买，则卖出去的，安尼要保唔得啦。笑笑屁屁，你迄咩哪么人啊？有钱唔穿，买小用去当业绩，插几百个公司，手艺上跳摇听听咩？无乱的啦，阿婆。我做咧同买机关的，吼，做吃食用品，嗰当年无识过，嗰难买。迄个我做咧做西关的，送本人测试，听说够好卖的。啊哦，韩大送哪？俺规个跳油用送的哟，就算还一些的跳油，没不少钱呐。我唔意外图书。因为现在赚钱嘅头脑都无啊！嘿啦，阿婆，安尼吼，去上年来买嘅方法啦。唔去创，本来创啊！汉摆我老唔经过，我再讲你不做西关的戏卖？做唔得啦，阿婆，你讲做的做路唔做的啊？万鱼鬼听做唔得啊！唔手买本来，我是唔贴便宜买本零沙，管唔捌嘅事啊！也有啥人很奇怪哦，有钱唔穿，巴巴。係死啦！对啦，唔走啦。哦。现在比啊！我一天跳油嘅业务用迄枪唔易杀，以下3年汉摆还不爱成功哦，我一跳那都还得本错。今天做乜嘅？走啦！哦。啲小乜嘅？蒙古。今月の栄養額は先月よりも 5% 超えました。ご苦労様でした。今月の売上成長率が一番伸びたのは新入社員のご紹介君です。25% も上がりました。彼に拍手をお願いします。さらに今月の営業成績優秀者に賞金を授与します。吉典君、おめでとう。なかなか1位を譲りませんね。ありがとうございました。皆さん、ありがとうございました。是啊。梁姐啊，哎你来等嘛？哈，海西那边很多个大班呐。啊，唔得啦，我聽日等做會啦。我呢去望下咯。係係，終於無限啊！啊，辛苦啊！上回等下。唔係啊，誒，條掛車邊啊？幾套人共選合作田啊？安尼哦，哎，不用，辛苦了哈，真呀。唔電動叫嘅？唔好啦，人家行過去哦，看伊嘅時間嘟嘟哦。嗱，嚇，我唔想看戲呢。我票都買好嘅呢。你有冇想過？我用乜冇講？咩？唔怕，希望今日冇看戲，來點咖啡好嘛？是東西。嘿，希望哪有個啥？看你想去做乜嘅吼？我便宜啦。哦。啊，希望唔講嚟去三拼茶啦。奇才。用啊。有啊！好啦，恭喜啊！
好啊，出来，起来，来，这样。哎，这买老杜常讲哦，才人起在哦。哈？啊，唔捌啦，係九期其他咩？哦，是慢掉哈。好，是慢掉。迄市场哦，以后敢是会做咱的头家？应该是无唔错啊。听讲吼，迄当理会局师哦，不甲兄弟姊妹哦，请到啦，不然做木节哦，无问题的啦。安尼哦，系啊，走些走些。哦，好，做些啦。哎，去行路，出力啦！哎，咩，转来！哎呦啊！唔好按痕，剪条。讲几头摆啦，出力啦！用的啦。我好呀，哎，俺太上做嘛嘅。哎，拜托啊，也还客家呢，还唔出力剪，你又冇去剪啊？俺手迄唔晓得啊，俺迄晓得爱算够啊，无礼貌。好，往这牙茶停下来，俺旁边聊一下好吗？啊？是菜哦。佢一下去做乜嘅啊？哎，我知道吼，俺用茶水冇溝通啦。安尼啊，俺問哦，唔敢跑款去？好啊，不過按叫做嘅都係黃北川薛平貴，我唔好看。哦，安尼個唔好跳舞嘛？好啊，不過我想愛啲副卡跳，做慢哦。有咩睇到唔啊？你好。哎，佢爬上嚟。很做得。哎，大牌比賽哦，咪都大條命。大條命。哎，去咖啡廳點咖啡糖果嘅咧？去咖啡糖愛錢呢，我連咖啡不卡泡啊，愛糖果誒，不卡有辣椒啊。哎，阿杜常講哦。咖啡跳嘅成本根本冇幾多錢，係因為戰爭咖啡廠按貴，係冇咖啡跳當好種，講起來像流水共用冇乜嘅啦。哦，流水共用，唔過我想咖啡糖嘅氣氛也冇加重冇。我知道咖啡糖嘅東西又貴又食唔飽，我唔中意。係啦，杜東真件食唔飽。啊嘅，哎。哎，聲音。做乜嘅啊？安太上做賣啦，驚伊無糖到嘅嘛？冇嘅態度啊！名嚟嘅叫唔會費事你啊！真見到唔神法差動多呢。其實乜嘅其他冇咯，就係你講唔啊？哎，唔較拜託下好嘛？唔係有命也腳噶，你樹洞目標係人講用其他咯，請問你啊，太少字啊？係咯，哪個老嘅唔神法比，你有乜意思啊？唔知乜嘅意思誒？嗨，有心咯，你啥？費事你啊！你保管，这个。保管。啊，安子姐。阿寶，你又嚟咧？等下，哎，來到東都好，希望下次搶我東西買咧。唔係人腳哦。當然。阿婆，行，干老跳的白泥皮。是啦，快趕時間。來。我听小教授咧讲，你开始咧去教育啊？哈，拢已经做到一半啊，你发达，你才讲。
啊，你若无家己甲讲，啊，你即摆毋是就知影，相公拢共款啦。啊。哦，这还佫扛几工啊？阿伯，即个豆啊，真好，特别香。心情看起来袂歹哦。以前无论安怎甲你问哦，就是一个面凹凸凸的。今仔日这个心情，是毋是讲代表有可能会成功？大家拢有可能成功啊！阿伯，你毋是拢安尼想？这是当然的道理嘛。人就是爱有希望啊，才有继续打拼落去的力量。对对对，梦想啊，上重要啊！啊，你毋是讲要用茶汤啊来激？啊嘛是共款用这做糖的老翁啊。上尾一届啦，若袂认真啊，再讲我啦。目前这个情形看起来哦，确实袂歹，有机会啦，有机会成功。是讲你咧激的大鱼哦，早都有上市的机会啊啦。我知影，可能你的要求较严格啦，感觉讲还袂达到你心内的理想。是讲会记啦，吼，唔通倒去杀。这若要放咧煮菜，要卤物件，拢真好用，唔通叫拍算去。阿伯，我若是做袂出，甲阮岛上卡上同款的气味，做袂出万记种园的气味，是无迄个资格对遮摕出去啊！这是我的坚持啦。哦，按好嘅内骨带呢，唔系凊彩手拿会到吼。哎，也无乜噶啦，做几个朋友吼，你无事有得关系啦。什么啦？按规创哦，难判得用啦。哎，俺来天数啦。来，唔是啊，你3分拢垃圾。唔得，咱个写作，来，坐来，来。好了，来。啊，哎呦，麻烦了。歹势啊，我与天数，领替你懵懵的哦。喊做得啦。上摆唔搞脑壳去3点茶，搞多样诶。以后啊，冇问题啦。你根本唔会搞。杜生，我冇爱过本机搞咧。脑壳，明显搞，手好。听说迄只眼讲，真好唔得买，系冇？真唔系，明明迄家属哦。哪有个啥？唔你讲同咩爬上嚟？唔叫咩爬上嚟好冇？头家，你哋有咩搭體育冇啊？冇呢，唔過運生堂有對面啦。按這些哦。這個呢？老闆呢？
か。部長。部長。この醤油に水入れたのは誰にもわかる。醤油を分け詰めて小売りしてあれ連水やから参無き。お前は梅田醤油の名声を潰すつもりか。水を入れたのは本当に死ななかったんです。小売りのことをしてたのか。してます。部長、僕は彼が知ってるはずだって言いました。我看有的是为了家己的业绩，才用种少年暴走。ごめんなさい。規則に違反しました。小売りは禁止されてるのは知ってますけど。規則に違反したのに言い訳するのか。わけ、リココン。お金がなくて梅田醤油を味わえない人がたくさんいるということが気になりました。そして梅田醤油1本で300銭で、それは公務員の4カップの給料に相当します。それで36キロの米を買えます。醤油2本のお金で神戸の船の切符が買えますね。継续講、継續講。みんなが醤油にも良し悪しがあるのか知りません。それは最高のものを味わったことがないですから。ただみんなに美味しい醤油を味わわせたいですから。こうなるとは思いませんでした。梅田醤油唔免买本给点饮食嘞，其他还没事嘞都，我唔嘅事情啦。あなたと関係ない。そう考えることはできません。日本人やお金持ちの人しか食べれないなら、どうしてわざわざ日本から台湾に送るんですか。こんなにいいものをもっと多くの人々に食べさせられないのは非常に惜しいことじゃありませんが。本気が，这个社会阶级本来就是有官有家，互遐买袂起梅田醤油的人，根本就无需要了解咱梅田醤油好在倒位啦。啊，无因食过了后，无钱好买，是不是更加艰苦？そうしたら安くなるいいんじゃありません。小放送でいいんじゃありません。もっと多くの人に買えるようにして、こんなにいいものを食べれるようにしたら、このような醤油の影響したい。みんなが美味しくて安い醤油を食べれるように。看那你考えすぎだよ。你哪无家己开政府做头家，家己拼也一个少林步数，讲甲真有道理共款。对啦，即摆分做细管的，互你透水较方便。部長、神様に誓います。絶対にそんなことを考えてはいませんでした。もういい、もういい。ご紹介。会社の立場から見ればどう思ってもいいやんだ。そして一番深刻な問題は水を入れたこと。これは絶対許せない。はい、終わりました。马上停止处理を長森堂。よさん。はい。あの人たちには販売中止するよ。言っておいて。あな我らのチャーシューが总会出来处理。はい。ご紹介。3ヶ月間営業の仕事を辞めてもらおう。明日詳しい報告と反省文を出しなさい。はい、かしこまりました。みんな先に帰ってもいいよ。はい。そうか。はい、部長。君の夢はいつか実現できると思うよ。
食飯。那我上，你为喏？申し訳ありません。申し訳ありません。你为喏？这总量者违法限速跑的卖跳油，现在无生你讲出来的啦。哎呦，无相关啊！你看咯，那阿婆去看榜下唔太的，公司总蛮要伫啊。不过，迄讲内无讲出来，老速跑都做得大串条的啊。我正经迄无生你的，唔系因为佢，唔系因为佢迄内未来嘅老公哦。哦，真嘅无相关啦，迄是个做唔错，无想很多啦。都是哦，我出到内腔唔嘅进来进到，很容易完啦。啊，拜拜。可惜嘅哦。可惜。阿凤，过来，快些，快些。大声啊！唔怕啦，唔睇到咧。唔會貪喎，希望唔俾我係成功啊！阿婆，你好，唔知做乜嘅？你身邊有其他男朋友嗎？唔知呢。你大家都巴到有幾多男朋友啊？咁唔本人冇飛輕嘅男朋友，有乜嘅感覺？因為懂識佢啊，開埋電腦背啊，都交唔到男朋友。不過睇下看到你有多少，就會講。healthy 嘅嗬 ，healthy 喺度眼不卡順條嗬。看到你有多少，會講。
样的啊？你看，你无爽快哦。我咩动艰苦呢？没事到我发烧咧。哦，你发烧啊？哎，你真经发烧咧？我去老道上讲，哦，来等好。有事情啊？你那位无爽快啊？你做乜嘅啊？你爱真多哦？哪有？你哪有让你真多？哈，迄万尊病吼。哪个东西迄万尊病？哦，迄阿福。拜托，莫认我阿父亲嘛。当然迄万尊病。吼，老去经验真多，拜托。你还讲出来，万尊病日本斗场大戏。很冇用哦！你讲阿母卡有身有才哦，真唔爱老事情咩都按呢，钱冇赚到，还本公司停牌。来讲法唔看来啊！真经去外看过真冇用嘅特殊人。快些啦，阿婆，我唔本公司见过诶。的确好，好想一下安用的配爱，我本气死。没啊，阿婆，讲乜嘢？我老五身上行痛脚，两啥口样都係戇骨，實在唔知乜啥個講。兩隻戇骨。孙爸，歹勢啦，主任啊，講平這本啦。你講嘛呀？哪有買戇餅啊？錯啊！阿婆，開這合作會用心啊！奇怪誒，用心按倒勢，阿婆又按下來誒，你會搬去做邊？唐講迄用心去甲上回去誒咧。還有一小無愛啊！來咧！哦，巧啦！阿福啊，加油！先這樣，再講。阿福。乜嘅啊？點解唔睇嘅？唔用去怪我哦，迄唔亮啥講，唔會俾人看到嘅。哦，你家家來請 K K 那時候。啥？阿福啊，你這早甲我叫起來，想我有啥物代志？是啥？你後壁？無啊。原來是恁兩個啊！你來。
伊得讲こんにちは。こんにちは。恁两个人今仔来遮，阿炳甲顺发敢知啊？对吼，这样顺发敢会向我转来？去去做事，唔惊嘛嘅。哦，我小个迄阮准平风的两家啥？恁两个敢会是甲阮兜迄两个发生啥物袂当甲别人讲的关系吼？你袂使，听做人乱讲。无啊，我无讲我你想唔顺发，唔看就安尼无注意讲出来嘅。恁哦，甲我讲有啥物关系？恁来遮唔就是要问我谈恋爱的代志？K K 真的啥？你就搞的呢？啊，敢有啥 kiss 过啊？你哦，阿炳真济功夫敢有好？敢好？这是我体摆本人情，也无办法比。那是安尼哦，我换一个方式来问你好啊啦。阿炳敢有甲伊的喙齿伸入去？喙齿？你是讲阮准平常时食饭食豆油的喙齿，伫你的喙内底哦？这就叫做 French kiss 啦。French kiss？ 酷手，撸撸唱的撸，咩安尼真做的哦？我老弟强勇嘞！想袂到哦，阿炳遮尔有经验哦。啊，你甲顺发，佫还未亲过吼？阮有手牵手哦。手牵手尔，也无亲过啊。啊，你的烦恼根本就毋是问题啊。不过，我就是唔知影谈恋爱是啥物感觉啊。明明唔知，阮准平做嘛叫我真爱，也着安尼耍一堆哈。恭喜恁啦，恁即摆感觉就叫做谈恋爱啦。娘诶，杨记哦，哎，唔想讲多记啦。迄个门歹去啊啦。好，小姐。你讲，你有表来啥啦？被像我这种代志哦，嘛只有哪有甲做出来。来呀啦！哎，你是咪伫遮啦？我去下小开。拜托你。对我です。グランドカテモ、広島繁盛です。はい。哎呦，真搞早，真正是要去倒啊？王さん、おはようございます。原来啊，是阮商店街的大美人啊！歹势啦，歹势啦。来，我甲你介绍一下。この方は渡辺さんです。蘭義の環境浄土、話をオート連れてきました。渡辺さん、こんにちは。お会いにできて光栄です。你看啦，阮大头家就是安尼啦，看到水姑娘啊，就歹势起来啊。王さん，你想要客气啊啦？もし渡辺さんが満期初演を買い取るのだとしたら、それは満周年の恋だよ。ごめんなさい。私はまだ見に来ているだけです。来てはいません。阿炳啊，既然你有人起来，紧带因起来，得看看啦，紧去啦，去啊！渡辺さん、こちらください。はい。あちこち案内いたします。金と国でもらいます。
我老番去买摕。看起来哦，应该是安尼啦。阿斌应该无想要搁踮遮啦。啊，毋过这是伊的地，伊的厝，伊要怎决定是伊的代志。你哦，上好嘛是叫定定，知无？我知啊。こんなにも急な局面がまたガラッと変わったようだな。ここは台湾ですから消息もあまり流れてきません。この戦争はあんまりにも長すぎる。みんなそれで疲れ切っている。終われるものならそれはそれでいいかもな。あなた私と一緒に帰りませんか？仕事ならお父さんが会社で差し金を入れてくれますから心配はいりません。問題はそこじゃないんだ。婿入りしたし名字も糸に加盟したが私は台湾人だ。やるべきことをやらねばならぬことはやり遂げるべきだ。わかりました。では私先に帰ります。でもここ何年間蓄積してきたお得意先は慶月さんと秀子さんに受け渡したいと思っています。以後日本の方からも連絡ができますから。もちろんのことだ。これでいいと思う。ありがとう。ありがとう。那呢，你敢有甲厝的人参详，要访伊上日少代志？其实吼，我拢已经准备好啊。啊，我下港的爸母吼，嘛真赞成这个婚事啦。只要秀长兄来点头，或者是拢无。哦，好。啊，那安尼身份就要紧啊，我紧找一个时间，这样代志要紧办办。系，安尼求婚的代志，我祝你頼みます。好。任せなさい。哟是，结婚哦，会记得请大家啊。好，迄当然哦，到时哦，恁大家拢爱来哦。大家拢爱来，人生才会老咧。都嘛无问题。你真巧呢。带一个好嘢人的祖囝来做某，减婚到过60年。你哪安尼讲啊？其实哦，我是带了一个好爸母。无，我讲的好爸母哦，佮对伊伤客气。我看伊根本是一个男子汉。好啦，你莫搁假生啊啦！我看你罗汉脚的好日子也无偌久啊。
今仔英后要来收一杯啊无啊？碰碰水鸡啊！英后要斗阵来无啊？哎呀，伊的薪水敢有够6周钱啊？佮再讲啊，我也无时间去啊。今仔日哦，爱摕一个停牌去收2张豆油的单转来。啊，遮两罐哦，规矩莫去啊！天马脚袂酸，人的心哦拢酸啊啦。你叫是我时间济哦，若毋是部长交代哦，我是要替伊切尻川。你总去说酒啊？哟，那阮也等下几粒交分。我讨来这位嘛，可亲好啊，给人送的麻烦你处理啦。规箱也是家己负责，啊若无，规箱我要摕透水摕去卖，你知？找恁转去日本，是因为这场战争日本的事情。いや、正しいことは御手洗さんの方が一番詳しいじゃないですか。御手洗さん。20年も頑張ってたのに我这面茫甲即摆还阁无法度人实现。你是讲想要卖品质真高级，啊，毋过介绍是人拢买会起的，大有这件代志是？是啊，是啊。拢怪万准品这了袂啊，做好一年还阁做袂出来。いや、私が悪かったよ。我较自私啦。我将我的面盲寄望伫伊的身上。万春斌还阁是一个囡仔尔，伤心的囡仔，伊是敢若想要做出甲因爸爸妈妈同款的口味啊。讲实在，以前万记的酱菜实在真好食，我到今仔还是少念的。是啊，是啊，差一点啊。原告下げるために日本から機械を入れるつもりだったのよ。要哪会知影？老板的因转去大陆以后都无我倒转来。莫想遐济啦，真侪代志拢是做好的。でも彼が私の夢の続きを実現してくれる人かもしれない。是啥？了解了。いやいや、違いますよ。豪商家。哪有个送啊？我无支有准也不用了。正山啊，哪有可会改的？万記を占いでください。我说办，我即马我上大，是安怎？我袂当去厝，我家己未来咧。你讲，人先结婚啦？结婚？就凭人跳去结婚啦？成功诶，我就唔买啦。变成了一条线，年来呀年来。